నమస్తే వెల్కమ్ టు SR6 న్యూస్ కి స్వాగతం. పెద్దపల్లి జిల్లా సుల్తానాబాద్ పట్టణంలో కృష్ణపుత్ర మహేష్ బాబు యువసేన ఆధ్వర్యంలో సూపర్ స్టార్ కృష్ణ దశదిన కర్మ సందర్భంగా పేదలకు అన్నదాన కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో కృష్ణపుత్ర మహేష్ బాబు జిల్లా గౌరవ అధ్యక్షుడు ఎల్లంకి సత్తన్న, కృష్ణ ప్రజాశక్తి జిల్లా అధ్యక్షుడు వడ్లూరి శ్రీనివాస్, మహేష్ బాబు యువసేన జిల్లా అధ్యక్షుడు కోటా సురేందర్, కృష్ణ ఫ్యాన్స్ జిల్లా అధ్యక్షుడు ఆరేపల్లి జితేందర్, పలువురు అభిమానులు పాల్గొన్నారు.